सर्वदा सर्वकार्येषु नास्तेशाय मङ्गलम् येषां वृद्धिस्थो भगवान् मङ्गलायतान हरिं लाभशेषं जयशेषं कुरुशेषं पराभव येषमिन्द्रावरस्याय हृदयस्वजनार्दना आपदमपारार्थं दातारं सर्वसम्पदापि लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। ॐ केशवाय स्वाहा। पिल स्वाहा माधवाय स्वाहा मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशवाय नमः प्रद्युम्नाभाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः आदोक्षाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरवे नमः श्रीकृष्णाय नमः। उत्तिष्ठन्तु उत्तपिचा सर्वते भूमिभारकायेति शविरोधेन ब्रह्मकर्म समारभे। ॐ भुवहं सुवहं अहं जनहं तपः हुकुं सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि ధియో యోన ప్రచోదయతాపో జ్యోతిరసమృతం బ్రహ్మ భూర్భవరం వదిలిపెట్టాడు. మమోపాతదురితాక్షే ద్వార శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనమూర్తే బ్రహ్మ శ్రీ విష్ణునాజ్ఞాయ ప్రవర్తమానస్యాద్య బ్రాహ్మణే ద్వితీయ ప్రార్థే శ్వేతవరాకల్పే వైవశ్య మన్మంతరే కలియుగే ప్రథమపాదే జంబుద్వీపే భరతవర్షే భరతఖండే మేరుర్దక్షిణ దిగ్భాగే శ్రీశైలస్య అగ్నేయ ప్రదేశే కృష్ణా కావేర్యూర్మతిదేశే శోభన కృష్ణమస్త దేవతా బ్రాహ్మణ సన్నిధౌ ఆస్మిన్ వర్తమానేన వ్యవహారిక చాంద్రమానేన స్వస్తి శ్రీ విశ్వావసునామ సంవత్సరే దక్షిణాయనే భాద్రపదమాసే వర్ష ఋతौ శుక్లపక్షే షష్టమ్యాం శుక్రవాసరే లక్ష్మీవాసరే శుభనక్షత్రే శుభయోగే శుభకరణే ఏవం గుణ విశేషణ విష్టాయ గోత్రోద్భవస్యాయ పురియాడ గోత్రోద్భవస్యాయ మాంబులు కృష్ణనామధేయస్య కృష్ణచంద్ర నాయక్ నామధేయస్య పురాస్వర గోత్రోద్భవస్యాయ నాంబులు సుమనాథ నాయక్ నామధేయస్య శ్రీకాంత్ నాయక్ నామధేయస్య రాకేష్ నాయక్ నామధేయస్య అముకం కర్మ కరిసి నాగశ్రీ గోత్రోద్భవస్యాయ మంజులా యజమానస్య మహేశ్వర నామధేయస్య అర్చన నామధేయస్య సహ కుటుంబానాం సపరివార సమేతస్య శ్రీ విఘ్నేశ్వర ప్రీత్యర్థం ఆయుష్యాభివృద్ధ్యర్థం అముఖం కర్మ కరిసి నాంబులు చిత్తరంజన్ నామధేయస్య గట్బోలోనా దమయంతి నామధేయస్య తరుణ్ నామధేయస్య దమకీ నామధేయస్య సహ కుటుంబానాం సపరివార సమేతస్య శ్రీ విఘ్నేశ్వర ప్రీత్యర్థం ఆయుష్యాభివృద్ధ్యర్థం అముఖం కర్మ కరిసి కటకసిరు మల్లు గోత్రోద్భవస్యాయ రమేశ యజమానస్య అనితా లక్ష్మీనామధేయస్య సహ కుటుంబానాం సపరివార సమేతస్య శ్రీ విఘ్నేశ్వర ప్రీత్యర్థం ఆయుష్యాభివృద్ధ్యర్థం అముఖం కర్మ కరిసి అక్షంతల వాసన చూసి మమ అనుకో తలపై నుండి ఎలికిసుకోండి. అథవ నిర్విఘ్నేన పరిసమాప్యార్థం శ్రీ మహాగణాధిపతి పూజాంచ కరిసేతి కలశారాధనాంచ ప్రారంభ. కలశస్య ముఖే విష్ణు కంఠే రుద్ర సమాశ్రిత మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగణాశ్రుత కుక్షతో సాగర సప్తవసుందర ఋగ్వేజో యజుర్వేదో సామవేదో అధర్వణ అంగైచ్ఛా కలశాంబు సమాశ్రిత అకలశేషు తావతి పవిత్రే పరిశిష్యతే కుత్రాయిరాగ్నేషు వర్ధతే అపో వాయుతం సర్వభూతానాభ ప్రాణాభ పశమపోన్నాభ మృతాళపో సర్వాళపచతంగిశభో జ్యోతింగిశభముపస్పర్వదేవతా భూర్భవసువరాపః గంగే ఛాయమునే కృష్ణా గోదావరి నర్మదే సింధు కావేరీ జలస్మిన్ సన్నిధిం కురు. అయంతు శ్రీ మహాగణాధిపతి పూజార్థం మమ దురితాక్షయ కారక కలశోదకేన పూజా ద్రవ్యాని ప్రోక్షః ఇది కలశారాధనాంచ కరిష్యే.